안녕하세요. 음식을 사랑하는 시골돼지입니다. 자, 여러분의 성원에 힘입어 먹토론 2회차 준비했습니다. 오늘도 역시 저의 오랜 먹동지 음악돼지를 모셨습니다. 나와주세요. 자, 잘 지내시나요? 음악돼지? 연탄재 함부로 차지 마라. 돼지갈비 못 먹는다. 뭐 연탄재 같은 소리 하고. 먹방계 음유시. 아니 연탄재는 음악돼지 인사드리겠습니다. 아니 그 연탄재로 돼지갈비 드셔보셨나요? 근데 연탄재로 돼지갈비를 구워야지 돼지의 누린내도 좀 잡히고요. 그리고 약간 클래식한 맛이 있어요. 연탄재는 꼼장어죠. 아, 연탄재가 아니라 연탄. 아 그쵸 연탄. 재료는 못 먹죠. 네. 재도 근데 알죠. 네, 그 네. 재 안에 이거 그렇죠. 감자 같은 거 넣어서 먹는 꼼장어도 연탄으로 먹으면 맛있죠. 진짜 맛있죠. 그게 약간 비린내도 좀 잡아주고 그렇죠, 누린내도 그렇죠. 잡아주고. 저는 그죠. 연탄재 함부로 차지 마라. 자. 돼지갈비 못 먹는다. 돼지갈비 못 아, 네. 먹는다. 좋았어요. 안도현 시인의 너에게 묻는다. 좋아요. 좋아요. 음악계 음유 시인입니다. 음료신. 음료수 많이 드세요. 네, 음료수 많이 먹겠습니다. 네, 그죠. 자 여기가 어디냐면은 이제 우리 누나가 하는 또 수제버거집이잖아요. 예, 종로에 있는 6번지 버거 수제버거집인데 그래서 오늘의 주제는 그걸로 정해봤습니다. 햄버거로 정해봤습니다. 햄버거. 일단 햄버거의 유래에 대해서 한번 알 수 있을까요? 햄버거의 유래예요. 네, 굉장히 햄버거. 햄버거는 약간 그런 함부르크 지방의 그 형제들. 맞아요. 그죠? 함부르크 형제들이 만들었는데 네, 그죠? 원래 유래는 약간 몽골부터 가야 돼요. 몽골이요? 예, 몽골에서 이제 유목민족이다 보니 이제 먹을 거를 이제 저장하기가 좀 힘드니 네. 돼지고기를 여기 주머니에다가 말 주머니에다가 네. 점여가지고 넣어놓고 다녔대요. 그러면서 네. 그거를 이제 뭐 먹고 싶을 때 구워서 먹었다. 이게 유래인데 얘네들이 유럽 원정을 떠났잖아요. 네. 그러면서 이제 유럽으로 전파가 돼서 네. 함부르크 형제들이 거기서 만들고 세계 2차 대전 때 네. 이제 연합군과 독일군이 싸우면서 그게 다시 미국으로 넘어갔다. 아, 근데 함부르크 형제들이 그거죠. 그 지방에서 전시회를 했는데 그쵸. 얘네들이 박람회. 얘네들이 이제 약간 이걸 팔고 싶은 거야. 그치. 푸드트럭 느낌으로. 그렇지. 그래서 빵 사이에 빨리빨리 이제 고기를 넣고 팔았던 게 햄버거의 원조가 된 거죠. 근데 이제 걔네 근데 좀 대단하지 않아요? 함부르크 형제들? 대단하죠. 우리 약간 먹방 형제들이 잘 돼서 그러니까 약간 무조건. 그렇지. 이거 얼마나 뭐 기특한 생각이야. 그렇죠. 그래요. 근데 이제 이게 그냥 썰이고 뭐 전설은 아니라고 합니다. 그렇죠. 그러니까 근데 어쨌든 재미로 뭐 햄버거를 통해서 가업 지금 우리 누나가 하는 가업도 제가 할 수 있는 거고요. 그쵸. 저희 집안 햄버거 때문에 먹고 살아요. 그렇죠. 네, 얘가 좋아요. 햄버거 수저라고 이제 그래. 생각하시면 아, 되고요. 금수저, 은수저, 네네, 햄버거 수저. 그래. 그리고 햄버거를 자, 또 정의한다면 미국에서는 이렇게 얘기해요. 이제 닥치세요. 한번 이거만 한마디만 아 그래요, 그래 닥쳐. 미국에서 이렇게 얘기해요. 햄버거는 우리가 치킨은 치킨 샌드위치라고 그래요. 그리고 뭐 고기 돼지고기도 패티 뭐 샌드위치 뭐 이렇게 얘기하는데 햄버거의 정의는 순수 쇠고기 패티가 들어간 걸 햄버거라고 미국에서 정의하고 있습니다. 나머지 다른 것들이 들어가면 샌드위치라고 얘기해요. 아, 그래요? 치킨 샌드위치 이렇게 얘기해서 그러면은 당신이 생각하는 샌드위치와 햄버거 차이 뭡니까? 저는 그렇게 생각합니다. 단순하게 샌드위치는 차갑고 햄버거는 따뜻하다. 맞아요. 저는 그렇게 생각합니다. 맞아. 저도 그렇게 생각합니다. 그리고 햄버거는 우리 어렸을 때 샌드위치는 어렸을 때 먹었던 사라다가 들어가 있어야 된다. 엄마표 사라다. 그거 알죠? 햄버거 그 제과점에서 파는 육각형 이렇게 투명 플라스틱에 든 그렇죠, 그거. 꽉 이런 소리 나면서 꽉 나면서 여기 그 모닝빵 사이에 갈라져 있으면서 사라다가 들어가 있는. 아 그거 말고 진짜 제과점에서 파는 햄버거 있단 말이에요. 저는 그건 잘 안 먹어봤던 것 그래서 같아요. 막 어렸을 때 아빠가 너 이빨 하나 더 빼면 햄버거 사줄게. 근데 막 울었는데 하나 더 빼고 싶은 거야. 그래서 막 햄버거 또 먹고 막 그런 시절이 있었습니다. 그래서 햄버거는 몇 살때부터 먹었어요? 저는 근데 사실 햄버거를 그렇게 빨리 접하지는 않았던 것 같아요. 그러니까 맥도날드 제가 초등학교 4학년 때 이 시골 돼지를 초등학교 5학년 때 전학 오면서 만났거든요. 그 전에도 물론 햄버거를 먹었겠지만 은행 사거리 저희 그쵸? 말해도 돼요. 은행 사거리 저희 사는 동네에 네. 맥도날드가 있었어요. 거의 전학 오기 시작하면서 그 맥도날드를 자주 가기 시작하면서 그 햄버거를 먹게 됐는데 그리고 그때 당시 저희 때 유행했던 게 맥도날드에서 생일 파티하는 게 생일 유행했어요. 파티. 거기 그때 가면- 이제 맥도날드 햄버거 900원. 그렇죠. 그리고 초대장이 있어야 되는데 초대장을 못 받으면 그렇게 가슴 아팠다는 그 설이 있습니다. 근데 내 그 당시 이제 생일 파티 초대장을 그렇죠. 얘는 그냥 쥐가 생일도 아니면서 막 반에 이렇게 뿌렸다는. 그래서 반 전체가 와서 반 전체가 와서 파파이스가 거덜났다는. 파파이스에서 통째로 빌려서 파파이스 했다는. 2층이 다 그냥 우리 반이었어. 그러니까 그래서 그런 그때 우리 전- 엄마 한 500만 원 썼다. 진짜. 그때 이제 시골 돼지 하나 먹으려고 지금 어머니 아버지가 등골이 지금 휘우셨습니다. 그래서 어쨌든 이제 햄버거도 우리가 이제 햄버거 베스트 5까지는 조금 그렇고 이제 베스트 3로 베스트 한번 3로 한번 뽑아봅시다. 네네. 햄버거 베스트 3. 햄버거 베스트 3가 일단 그러면은 일단 시골 돼지가 한번 시골돼지가 이제 한번- 선픽할게요. 네. 시골돼지의 선픽 햄버거 저 베스트 3 중에
아 금원동 느낌인데. 이것도 저 저는 3 그거 가겠습니다. 3는 맘스터치. 맘스터치. 사이버거 가겠습니다. 맘스터치, 사이버. 맘스터치. 그쵸. 한때 엄청난 선풍적인 인기를 끌었었는데 네. 지금 사실 맘스터치가 네. 약간 가라앉고 있고 많이 그쵸. 지금 가라앉았습니다. 이거를 그쵸. 살려야 되는데 그 이유가 뭔 것 같아요? 맘스터치가 그렇게 수직하다가 아니 맘스터치가 약간 다양한 메뉴를 많이 내놓죠. 그렇죠. 예, 그 진짜 막 뭐 떡볶이 막 진짜 막 닭강정 뭐 이런 것도 내놓습니다. 맘스터치. 햄버거에 집중해야 된다. 예. 근데 이제 맘스터치는 약간 이제 딥치즈버거 막 이런 게 있어요. 저 딥치즈버거 제일 좋아합니다. 막 그래서 그걸 생각하고 막 갔어. 근데 맘스터치 결국 주문하는 게 뭐야? 사이버거 하나 주세요. 그러니까 맘스터치는 또 그 느낌이 있지. 즉석 느낌. 그렇죠. 바로 따뜻하게. 수제 느낌이 좀 있죠. 그리고 수제. 햄버거 싼 포장지가 하나가 끝이 있지 좀 뾰족한 그 느낌이 있거든. 그리고 맘스터치가. 여기에서 주는 감자튀김도 맛있잖아요. 맘스터치는 감자튀김이 거의 다 하지. 그 흔히 말하면 이렇게 각진 감자튀김 있죠. 그런 근데 감자튀김. 이제 요새 좀 안 찾는 이유가 뭐냐면은 너무 즉석으로 하다 보니까 이제 시간이? 기다리는 시간이 길어. 햄버거 하면 좀 패스트푸드인데. 근데 기다리는 시간 때문에 음식을 안 먹어본 적 있어요? 그건 아니죠. 제가 볼 때는. 그런 적 없어요. 그러니까요. 그래요. 그렇게 생각해요. 그러니까 기다리는 시간 문제가 아니라. 근데 어쨌든 맘스터치 사이버거는 처음 먹었을 때 그 달달한 그치. 맛. 그쵸. 그리고 지금 너무 먹고 싶네요. 그리고 예. 딱 씹었을 때 육즙이 살아있는 그게 그죠? 닭다리살. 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 닭 가슴살 아니야. 닭다리살. 가슴살은 뭐가 가슴살이죠? 그 딥치즈버거가 닭 닭다리살. 가슴살이야. 가끔 맘스터치 가면은 저희 지금 닭다리살이 다 떨어져 갖고요. 이런 적 있어요. 그러면 딥치즈버거 먹어야 합니다. 근데 그것도 저는 맛있죠. 딥치즈버거 진짜 맛있어요. 근데 그러니까 어쨌든 맘스터치 사이버거. 싸이버거. 그 약간 달달한 그 피클 맛에 그 진짜 기름진 닭다리살 맛. 그거 오랜만에 먹고 싶네. 그거 절대 포기할 수 없죠. 전 3위 안에 들어갑니다. 자 이제 음악돼지 씨의 3위 픽은 뭐죠? 그러면 전 그냥 간단하게 벌써부터 그냥 치고 들어가겠습니다. 네, 치고 들어가세요. 롯데리아 새우버거 가겠습니다. 롯데리아 새우버거 이거는 이것도- 롯데리아가 지금까지 현존하는 이유. 롯데리아 이게 새우버거 때문에 새우버거, 진짜 사실 완전- 이건 새우버거가 새우버거는? 뭐 안에 있는 새우 함량도 많이 없고 예, 뭐 그냥- 그리고 뭐 여기는 거의 뭐 흔히 말하면은 뭐 그 약간 밀가루하고 예, 새우살 좀 맞아, 들어가는데 예. 이게 그거 왜 얼마나 맛있냐면 싶은데 진짜 그리고 우리 너무 어렸을 먹고 때 싶네. 새우버거가 행사를 많이 해서 하나당 1,000원 뭐 이렇게 해가지고 뭐 학교 끝나고 엄마가 뭐 한 두세 개씩 사와서 하나씩 먹고 했던 그 기억도 있지만 새우버거 너무 먹고 싶은데 지금. 새우버거가 그냥 흔히 말하면 약간 불량식품 튀김 느낌이에요. 예. 근데 거기에 그냥 하얀 소스하고 간단하게 했는데 그 너무 그 조합이 맛있고 아직도 뭐 술 먹고 집에 들어가기 전에 롯데리아가 있으면 롯데리아 새우버거 있으면, 하나씩 사가지고 그걸로 해장하는 그런 롯데리아 느낌이에요. 난 다른 햄버거는 못 먹어본 것 같아. 근데 은근히 롯데리아 한우버거 이런 거 맛있잖아요. 근데 난 그냥 무조건 가면 무조건 새우버거. 그러니까 롯데리아는 새우버거랑 사이드 때문에 존재한다. 이렇게 새우버거랑 생각하거든요. 그러면은 양념 감자 무조건 시킨가요? 양념 감자 시켜요. 근데 진짜 이거 완전 대박 꿀꿀팁 있어. 혹시 그거? 그냥 감자튀김 시킨 다음에 그치? 왜냐면은 나 키오스크거든 요새. 그러니까. 그 양념 감자를 시키는 것보다 감자튀김 시킨 다음에 그 시즈닝 추가. 그렇지. 근데 양념 감자 뭐 먹어요? 무슨 맛 먹어요? 저는 어니언 먹습니다. 무조건 양파죠. 근데 그러니까. 약간 저는 어렸을 때 무조건 치즈 먹고. 가끔 저도 응. 섞어서 근데 롯데리아 하면은 옛날에 라이스버거랑 뭐 김치버거, 대리버거 뭐 라이스버거. 뭐 이런 거 있는데 맞아, 대리버거도 라이스버거 롯데리아에- 드셔보셨나요? 저는 그 음식 갖다 장난치는 느낌 들어요? 그렇죠. 좀 아. 근데 그 약간 그것도 독특하고 독창성 있어가지고 사실 괜찮은 조합이라고 했는데 저번에 뭐 없어서- 나밥도 별로 그냥 안 좋아한다는 듯이 밥 스타일이 아닌가 봐요. 예, 좀 그 햄버거는 햄버거를 먹어야 된다. 약간 뭐 그런 느낌. 그쵸. 빵은 빵, 밥은 밥. 이렇게 생각합니다 저는. 그래요. 롯데리아 새우버거 새우 저는 패티를 3위로 뽑았습니다. 그렇죠. 그러면 시골대가 생각하는 2위. 시골돼지 2위. 이거 정말 힘든데요. 햄버거 하면 약간 고기, 약간 치킨보다도 약간 고기인데 결국 맘스터치를 뽑았고 2위는 전통적으로 저는 버거킹의 꽈트로 치즈 와퍼 가겠습니다. 꽈트로. 버거킹의 와퍼가 진짜 맛있는데 맛있죠. 맛있는데 꽈트로 치즈 와퍼를 이길 수는 없다고 꽈트로 생각해요. 치즈가 4가지가 들어갔다고 꽈트로인 거야 아니면? 아니 모르겠어요. 치즈가 그냥 아마- 꽉 들어갔다. 꽉 들어갔다. 꽉 들어갔다. 그래서 꽉트로 꽉트로 버거. 저는 그렇게 생각해요. 꽉트로 치즈가 꽉 들어갔다. 아마 4가지 치즈가 들어가서 꽈트로 버거일 것 같은데. 네, 들어가. 근데 와퍼는 무슨 맛을 먹냐? 와퍼는 그릴 맛이죠. 그릴. 그쵸. 그릴 맛이랑 와퍼에는 생양파가 들어가. 양파가 그 먹다 보니까 뭐지? 살짝 매고 양파가 들어가거든. 그래서 그냥 와퍼도 그게 너무 맛있는데 치즈 와퍼를 많이 먹잖아요. 그쵸. 치즈 와퍼를 먹느니 꽈트로 치즈 와퍼를 먹는 게 낫다. 그리고 와퍼 자체가 비싸.
비싸죠. 비싸죠. 근데 꽈트로 치즈 와퍼도 비싸. 그 이왕 돈 쓸 거면 그러면 꽈트로 꽈트로 치즈 와퍼. 와퍼로 가자. 그러면은 버거킹의 와퍼는 네. 순쇠고기 패티가 맞나요? 그것까지 전 잘 모르겠는데요. 아. 버거킹 뭐 아니 그 어디 뭐 우리가 맥도날드를 먹든 뭐를 먹든 그 그쵸. 순쇠고기가 있는 것들이 있어요. 그쵸. 맥도날드의 대표적인 순쇠고기는 뭐 흔히 말하면 그거 뭐죠 그거? 더블 커터 파운드. 커터 파운더. 그리고 195. 195. 그게 순쇠고기고. 네, 그 나머지는 다 그냥 혼합 나머지 뭐 돼죠. 빅맥이나 이런 거 그 패티가 달라요. 돼지가 섞여 있어요. 그래요. 돼지가 섞여 네, 있어요. 그래서 버거킹은 아마 제가 알기로는 와퍼는 순쇠고기 패티가 맞을 거예요. 그래요. 네, 그래서 어쨌든 꽈트로 치즈 와퍼. 그리고 버거킹이 좀 비싼데 그 버거킹에 대해서 살짝만 우리 또 얘기를 해볼까요? 그렇죠. 버거킹을 그래서 한번 얘기해보죠. 버거킹에 대해서 일단 당신이 좋아하는 버거킹 버거는 뭡니까? 저는 사실 그렇게 버거킹을 자주 먹는 스타일은 아닌데 이제 아까 보던 와퍼, 꽈트로 치즈 버거 그거랑 그다음에 이제 새로 나온 것들은 저는 그러니까 제가 즐겨 먹지 않다 보니 새로 나온 거 뭐 이제 어플 이거 카카오 친구 추가. 네, 꿀꿀팁이에요. 그 어플 다운 받으면요 맨날 쿠폰이 올라와요. 그 쿠폰으로 키오스크에 띡 하고 들어가면은 할인이 많이 됩니다. 그래서 그 버거킹 어플을 꼭 다운 받으세요. 맞아요. 네, 어플이 그러면- 아니고 카카오 친구 추가만 해도 돼요. 어플이 많아요. 어플은 그 킹 오더가 돼서 네네. 미리 주문해 놓는데 네네. 근데 어쨌든 버거킹은 그게 있어요. 무조건 행사를 무조건 하는데 그쵸, 행사를 되게 많이 와퍼 해요. 뭐 2개에 얼마 그쵸, 이게 그쵸. 있어. 무조건 그렇게 가고 저는 그리고 사이드를 좀 좋아해요. 버거킹 사이드가 네, 진짜 그- 맛있어. 그 치킨 너겟 같은 거 있죠? 너겟 앵그리 치즈 그거 되게 맛있어요. 그러니까 롱 치즈 스틱. 네, 그리고 저는 그래서 이거를 쌓아 넣는 걸 좋아해요. 이렇게. 치킨 너겟을 버거킹이 치킨 너겟을 싸서 광고를 하는 쌓아서 넣어요. 스타일. 그래서 이거 해가지고 약간 젠가 느낌으로 하나 이렇게 먹고 하나 먹고. 버거킹의 그 어니언 링도 있어. 어니언이 있죠. 이렇게 동그랗게 생겨가지고. 그쵸. 먹으면 맛있어요. 그래서 근데 나는 버거킹의 별미가 그거거든. 롱 치킨 버거. 롱치킨 버거 안 먹어봤죠? 롱 롱 치킨 버거 이렇게 긴 게 있는데 도시돼지가 좋아해요. 제 친구 중에 도시돼지. 도시돼지. 도시돼지가 진짜 좋아하는데 난 도시돼지 때문에 그걸 처음 접했어. 오. 왜냐면은 와퍼만 하나 먹고 그치. 끝내기에는 배가 좀 덜 아쉽지. 부르거든. 그러니까는 롱 치킨 버거 하나 정도. 그럼 햄버거 2개 먹나요? 햄체이 2예요? 2개로 가죠. 무조건 2개로 가죠. 햄버거도 2, 4, 6, 80으로 가나요? 햄버거는 4까지는 안 돼요. 어. 4까지는 안 돼요. 근데 햄버거가 약간 애기 버거가 있고 그쵸. 어른 버거가 있잖아요. 애기 버거 있죠. 애기 버거는 무조건 2, 4, 6, 8로 가는데 근데 어쨌든 버거킹에 가면 그거를 하나 곁들여 준다. 그렇죠. 그래서 이게 긴 스타일이거든. 그리고 약간 좀 심심한데 그 맛이 있어. 약간 그 마요네즈의 깊은 맛. 그렇죠. 버거킹에 대해서 이 정도로 끝내고 그러면 저는 KFC 이제 2위 한번 가보겠습니다. 네. KFC 제가 최애하는 햄버거 중에 하나 타워 버거라고 생각합니다. 타워 버거. 타워버거 타워버거. 이거 무조건 끝내주죠. 타워버거는 사실 무조건 끝내주죠. 이게 거의 그러니까 치킨 네. 버거가 맘스터치가 네. 엄청 치고 나올 때 원래 치킨 버거에 대한 개념이 많이 없었어요. 그래봤자 뭐 맥치킨 버거 요 정도였는데 KFC는 전통적인 치킨의 강자잖아요. 그러니까 거기서 나온 치킨 버거 중에 타워 버거는 지금은 없어졌는데 없어졌나요? 아니 타워버거가 있는데 지금은 없어졌는데 그거 있잖아. 더블 떠치타. 치타운. 떠치타. 더블 치즈 타워버거. 버거. 그게 진짜 맛있거든. 그게 맛있었어요. 지금 없나 이게? 지금 없죠. 타워버거는 그 해시 브라운. 해시 브라운 그렇죠. 해시 브라운이랑 치킨 패티랑 같이. 그리고 그 KFC의 그 그쵸. 깊은 치킨 맛이 있거든. 거기에 있는 시즈닝이 잘 돼 있어서 염지가 잘 돼 있는 특유의 그 KFC의 맛이 그게 살아 해시 있으면서 브라운이 없으면 사실 그거 징거버거야. 그렇죠. 어. 그런데 여기서 이제 뭐 맘스터치가 아까 기름지고 부드럽다고 하지만 네. 사실 KFC 이거는 뻑뻑해요. 그쵸. 너무 뻑뻑한데 그쵸. 근데 이제 그 뻑뻑해도 여기에 그 클래식한 맛을 절대 버릴 수가 없어요. 그리고 흔히 그 타워버거를 먹으면 이게 되게 배불러. 타워버거는. 배부르지. 약간 그 든든하지. 포만감이 있어. 타워버거 2개 가능하나요? 가능하죠. 가능하죠. 저도 가능합니다. 2개 그리고 가능하고요. KFC는 약간 요새 그 박스로 나와요. 아. 박스. 여기서 이제 번외로 KFC는 타워버거를 제가 좋아해서 뽑았는데 사실 요거보다 더 맛있는 게 하나 있어요. 블랙라벨에서 나온 그 이름이 정확히 생각 안 나는데 그게 1입니까? 아니요. 그게 그러니까 이제 타워버거 친구라고 생각합니다. 아 친구 타워버거 근데 친구. 타워버거는 아 그냥 블랙 라벨 버거 있어요. 네. 블랙 라벨 버거. 근데 정확한 이름 생각 뭐 안 나요. 있어 어쨌든. 근데 그게 어. 진짜 맞아, 맛있어요. 맞아. 그거는 좀 달달하고 부드러워요. 그러니까 약간 맘스터치의 그 부드러움과 그 KFC의 클래식한 맛과 달달한 맛이 잘 적절해서 그 블랙라벨 무슨 버거인지 제가 한번 찾아서 우리 피디님께 자료를 보내줄 테니까 한번 올려주세요. 그리고 이 타워버거는 그 세트로 먹잖아요. 그쵸? 감자튀김 뭘로 바꿔요?
안 바꾸는데요? 안 바꿔요. 네. 아. KFC는 감자튀김이 맛이 없어요. 맞아요. 맛이 없어요. 그래서 무조건 비스켓으로 바꿔야 됩니다. 비스킷. 비스켓이에요. KFC는 비스켓으로 시작해서 비스켓으로 끝난다. 비스켓에 그 뭐야 버터도 있나요? 버터 있죠. 근데 딸기잼. 또락. 이렇게 눌러서 이렇게 짜는. 짜. 누가 개발했는지 모르겠지만 참 똑똑한. 그리고 그거 먹잖아요. 그 완전 입천장이 딱 달라붙어서 개뻑뻑해. 근데 너 그렇게 맛있어. 그쵸 비스켓. 그리고 햄버거 먹고 비스켓 먹고 콜라 한번 쭉 빨고. 그리고 KFC가 그거 있잖아요. 이거 콜라 시키면은 이렇게 컵 딱 줘갖고 알아서 먹는. 그렇죠. 근데 중요한 건 여기서 콜라를 많이 따는 꿀팁이 있나요? 꿀팁? 꿀꿀팁 있는데 네. 그거 일단 있으면 섞어 먹어봤어요? 안 먹어봤어요? 저는 섞어서 잘 안 먹어요. 근데 먹게 돼요? 안 될 거예요? 섞어 한 번도 안 먹어봤어요? 아니 그건 있어요. 웃기지 마. 아니 그래서 이제 이렇게 넣어요. 그러다가 이렇게 탄산이 쭉 올라오잖아요. 네. 근데 기다려요 이제 탄산 떨어질 때까지. 간 다음에. 칙 하고 기다려요. 근데 옆에 자꾸 나도 좀 넣어줘. 어. 나도 좀 넣어줘. 이런단 말이야. 그 다음에 옆에 걸 이렇게 찍해요. 그럼 다시 쭉 돼요. 근데 콜라 많이 따는 건 어차피 그 상황에서 콜라 다 먹고 와야 되잖아. 네네. 그러니까 얼음 안 넣고 그쵸. 얼음 안 넣고 살짝 기울여 틱 하고 그다음에 거품이 이 정도 네네. 없어진단 말이야. 그쵸. 그러면 탁 이거 해줘야 돼. 섬세한 채널. 그러면은 가끔 뒤에서 이 새끼 뭐하나. 그치. 자도 빨리 따라야 되는데. 근데 KFC가 무한으로 원래 따라 먹나요? 아니면 원래 한 번인데 사람들이 무한으로 먹는 건가요? 아니 무한으로 따라 먹을 수 있습니다. 원래? 원래 그게 되는 건가요? 원래. 그러면은 한 번 칙 하고 와서 먹고 왔다 갔다 하면 되는 거 아니에요? 그쵸. 사실 그게 맞죠. 이게 뭔가요? 이게 뭔가요? 그게 그냥 여러 번 먹읍시다. 이게 뭔가요? 우리 또. 그렇죠. 근데 이게 가끔 섞어 먹을 때는 환타 오렌지랑 뭐 섞어 먹으면 맛있거든. 지금 KFC 얘기가 나와서 그런데 네, 저는 KFC를 자주 먹어요. 왜 자주 먹냐면요. 가까워서. 9시 가까운 것도 있고 9시 이후에 치킨 원 그게 플러스 완전 원이에요. 개꿀팁이죠. 와. 우리 아빠도 좋아합니다. 시골 돼지 저는 아빠도. 진짜 가끔 먹어요. 그래서 이제 치킨 4조각 시키면 8조각이 나오죠. 그쵸. 그렇게 조각에 맛있을 수가 없죠. 3,000원인데 응. 그러면은 4조각 시면 12,000원이에요. 12,000원에 8조각 먹으면 KFC의 그 치킨의 그 맛은 그 짭짤한 맛은 그러면 KFC 치킨 먹으면은 뭐 시켜 먹나요? 그러니까 저는 저 오리지널. 오리지널 먹는 사람이 있군요. 아니 은근히 오리지널 잘 몰라. 다 크리스피를 생각하지. 난 무조건 오리지널인데. 근데 오리지널이 그 약간 호불호 우리가 하면 크리스피를 생각하잖아요. 바삭바삭한 그거 흔히 먹는. 근데 오리지널이 뭐냐면 바삭바삭하지 않고 좀 눅눅해요. 원래 그 맛이지 KFC는. 그러니까. 근데 그거 해봤어요? 저 혹시 다리로 좀 주면 안 되나요? 이거 해본 적 있어요? 근데 거기서 말이죠. 저희는 안 됩니다. 랜덤입니다. 안 됩니다. 하는데. 해봤구나. 해본 사람이 있군요. 나밖에 없는 줄 알았어요. 당연히 하죠. 그러면은 치킨 다리인가요? 닭다리 아니 가슴살 판가요? 전 망라하고 다 좋아하는데 저도 허벅지를 제일 좋아해요. 그게 다리살이라는 거죠. 네, 그쵸. 저도 개인적으로 다리살하고 날개살을 좋아하는데 약간 너무 뻑뻑하면 사실 조금 근데 물리긴 뻑뻑살도 하죠. 좋아해요. 좋아요. 그럼 다르지 KFC 않습니다. 근데 은근히 또 맛있는 게 KFC에서 블랙라벨의 양념 치킨이 은근히 맛있습니다. 그래서 저는 이렇게 시켜요. 만약 4조각을 시킨다. 오리지널 한 조각, 크리스피 한 조각, 그리고 블랙라벨 그냥 한 조각, 양념 치킨 한 조각. 그러면 두 개씩 나오기 때문에 약간 사파예요. 그러니까 은근히 사파고 그냥 다양한 걸 즐기고 전통을 좋아하는 사파고 저는 무조건 전통파. 그러면 그걸 똑같이 네 조각을 시키나요? 무조건 시켜. 나는 물릴 수 있지 않나요? 뭘 물려요? 물리는 건 많이 먹기 때문에 물리는 겁니다. 그럼 8조각 먹는데 물릴 것 같은데요? 8조각 안 물리는데요? 몇 조각 먹는데요? 많이 시킨다면 시체면 혼자 먹는다. 혼자 먹는다. 그럼 9시 이후에 가면 3조각 시킵니다. 그래서 6조각을 먹다는 얘기죠. 근데 저는 6조각을 먹으면 좀 살짝 부족한 느낌 들어서 8조각을 시킵니다. 그러니까 4조각을 시킨다는 거죠. 그래요? 그렇게 섞어서 블랙라벨 하나, 양념 하나 뭐 이거 이렇게 섞어서 저 그렇게 먹는다. 그래요. 좋고요. 어쨌든 KFC 진짜 요즘에 너무 좋습니다. 저 자주 먹고 있습니다. 그러면은 이어서 원픽까지 당신이 가보죠. 원픽까지. 지금 제가 투픽을 그걸 한 건가요? 네. 원픽은 그냥 그러면 저는 그냥 심플하게 가겠습니다. 네. 맥도날드. 네. 이거 뭐죠 이거? 빅맥? 빅맥 말고 아까 얘기했던 더블 쿼터 파운드 치즈버거. 더블 쿼터 파운더로 가겠습니다. 더블 쿼터 파운더. 이게 진짜 그냥 쿼터 파운드가 있고 더블 쿼터 파운드가 있는데 그쵸. 이거는 패티가 달라. 그렇죠. 이건 아까 얘기했던 순쇠고기 패티. 그렇게 헤비해. 헤비하죠. 근데 정말 깊은 맛. 깊은 맛이 있죠. 근데 이제 이런 어쨌든 기성품 버거들은 수제버거랑 다르게 결국에는 부드러움은 좀 떨어질 수 있어요. 약간 어떻게 보면은 뭐
뭐 종이 씹는 듯한 맛도 있을 수도 있고 그런데 맥도날드가 지금 거의 뭐 7, 80년이 된 50년, 60년 됐나요? 거의 그렇게 된 브랜드인데 맥도날드가 그쵸. 네, 그렇게 된 이유가 있어요. 왜냐면 우리가 늘상 생각하는 햄버거 맛, 햄버거 향신료, 아 햄버거는 이거다라는 맛을 정확히 꼬집어줘요. 그래서 나는 햄버거다 하면은 그냥 아 이걸 네. 먹어야 되겠구나. 네. 딱 먹는 햄버거에 순간. 약간 좀 살아있는 대명사. 흔히 말하면 약간 어떻게 보면 싸구려 맛이라고 표현하기 좀 그렇지만 딱 흔히 먹는 그 우리 햄버거 인스턴트 느낌 딱 맛있죠. 그래서 이거를 먹는데 저도 이걸 자주 먹진 않아요. 자주 먹진 않는데 술 먹고 다음 날이나. 뭐 그렇죠. 약간, 자꾸 술 얘기 나오는데 술 약간, 먹고 해장으로 햄버거가 최고입니다. 그리고 완전 진하게 먹고 싶을 그쵸. 때, 약간 진짜 스트레스 받을 때. 그렇죠. 근데 더블 치즈, 아니 이거 뭐죠? 더블 쿼터 파운더. 그냥 쿼터 파운더도 하나 있어요. 근데 그냥 쿼터 파운더는 쿼터 파운더에서 의미가 조금 살짝 쿼터 약해요. 파운드 먹을 바에 그렇죠. 쿼터 더블로 파운드 먹죠. 먹는다. 지금 이게 얼마 정도 하죠? 단품 한 7, 8천 원 7, 이상 8천 원 할걸요? 단품으로 그렇게 하죠. 그래요? 그러면은 여기에 세트로 먹나요? 그냥 먹나요? 그걸 왜 질문이에요, 그게? 무조건 세트로 먹죠. 세트죠. 햄버거 단품은 없습니다, 저한테는. 아니 햄버거는 원래 단품을 파나요? 모르겠어요, 저는. 원래 햄버거는 단품을 파는 게 아닙니다, 여러분. 햄버거 단품은 생각해 본 적도 없고. 햄버거라는 말 안에 어. 감자와 콜라까지 섞여 있는 말이라고 생각하시면 돼요. 그리고 요새 키오스크 때문에 아, 그렇죠. 그게 있어요. 이렇게 다양하게 바꿀 수 있는. 그렇죠. 근데 그 음료수를 우유로 바꾸면 그렇게 맛있어요. 그것도 처음 맥도날드 알았네요. 우유 있습니다. 아, 우유가 있나요? 우유 있어요. 심지어 물도 있습니다. 물도 있습니다. 물을 아는데 우유를 몰라요? 네. 그래요. 좋아요. 저 이제 그러면 마지막 이제 그 맥도날드에 대해서 이제 얘기 한번 들어보죠. 저는 이제 왜냐면은 제 1위가 맥도날드거든. 그럼 맥도날드 썰에서 이제 좀 한번 풀어보죠. 맥도날드 1위는 상하이? 아닙니다. 저 빅맥? 아는 사람은 알 건데 아. 휘시버거. 휘시버거가 휘시버거. 잔종된 지가 지금 거의 20년이 다 돼가고 있어요. 근데 이게 리비발 어게인 했죠. 약간 근데 그게 다시 생각났죠. 그 느낌이 아니었죠. 필레오 피시. 그쵸. 근데 피시버거 옛날 피시버거 아는 사람 알 거야. 그쵸. 파란색이거든. 그렇죠. 파란색 포장지는 입맛을 떨어뜨려줘. 파란색은. 근데 난 그것만 보면 막 침이 나와. 이거 내 피시버거를 먹을 수 있구나. 그 생각이. 그걸 약간, 딱 따면서 그리고 내가 생선 가스를 그렇게 좋아하거든. 딱 먹었을 때 그 생선 튀김과 어우러지는 그 마요네즈의 그 맛. 그쵸. 그리고 피시버거 되게 가벼운, 그러니까 애기 버거가 있고 엄마 아빠 버거가 있잖아. 우리가 거기에 가운데 느낌? 아니 그 애기 버거인데 애기 그래서 버거. 한 2개 정도 먹는 거 가능한? 2개. 그래서 피시버거의 그 나는 그 매니악한 맛에 그 매니아의 선두주자. 근데 그 생각을 해봐야 돼. 이게 왜 다시 나왔나? 왜 다시 나왔냐에 찾는 대해서 사람들이 생각을 일단 해봐야 돼. 많았겠죠. 그 매니아들이 있거든. 근데 지금 안 팔걸요? 지금 다시? 아니 필리핀 팔합니다. 팔아요? 팝니다. 그리고 제가 20살 때 우리가 맥도날드 많이 갔잖아요. 많이 갔죠. 엄청 많이 갔죠. 피시버거 없어졌을 때 저 어떻게 했죠? 그 울면서 휘시버거 발매해달라고 거기서 진상을 한번 떨었던 적이 있습니다. 그쵸. 이거 싫어요, 저라고 싫어요. 예. 술 취해갖고. 술 취해가지고 왜 피시버거 안 줘요? 이렇게 그때 했던 적이 스마트폰 없어서 막 그쵸. 맥도날드 사이트에 올리고 피시버거. 저 때문에 다시 생겼을 수도 있어요. 네, 그럴 가능성이 조금 있죠. 네. 아주 조금 네, 맞아요. 0.00001%라고. 왜냐면은 그게 그 행복의 나라 느낌이었거든. 그쵸, 행복의 나라. 지금 필레오 피시도 행복의 나라입니다. 행복의 나라 세트 혹시 뭘 먹나요? 요즘에도 얼마인가요? 요즘에 저는 그냥 행복의 나라는 가볍게 그냥 불고기 버거. 불고기 맥드라이브로 버거. 갈 때는 맥드라이브. 불고기 버거 그러면은 여기서 얘기한 불고기 몇 개 먹나요 그러면? 이것도 2개 먹나요? 아니 불고기 버거는 저는 불고기 버거로 식사를 하지 않습니다. 간식 그냥 무조건 하나. 불고기 버거 하나. 불고기 버거 하나. 그냥 맥드라이브용 있죠. 그러니까 한 손에 불고기 버거 잡고 한 손으로 운전할 때. 좋네요. 한 손에 불고기 버거 운전. 에그 불고기가 있거든. 그럼 불고기 버거에 에그가 들어간 게 에그 불고기 버거예요? 근데 나는 더블 불고기도 있는데 그냥 불고기 버거. 더블 불고기 맛있죠. 근데 이제 불고기 버거는 확실히 2개 이상 먹기가 좀 힘든 게 불고기 버거 도시락 좋아합니다. 양념이 너무 좀 세서 좀 살짝 물리는데 너무 달아요 사실. 그럼 맥도날드 꿀팁 있나요, 약간? 맥도날드 꿀팁. 이거는 근데 우리 맥도날드 알바생에서 우리가 그 한참 20살 막 이맘때 먹었던 때인데 거기 알바생이랑 이제 좀 친해졌어요. 왜 맨날 우리가 가서 맨날 가니까. 있으니까. 그때 우리 둘이 있었습니다. 근데 가서 이제 그분이 퇴근하는 시간이었어요. 우리는 아침까지 술을 먹고 그 사람은 아침에 퇴근. 그때는 24시간을 했을 때죠. 그래서 이제 아침에 이제 맥도날드 먹는데 그 사람이 이제 퇴근하면서 이거요. 그러면서 그 무슨 버거였죠? 그냥 뭐 치즈버거 뭐 이런 거였나?
아니 그 우리가 정확히 얘기하면은 네. 맥도날드에서 맥도날드 햄버거를 먹으면서 네. 더블 치즈 타워 먹어야 돼 얘기를 하고 있었어요. 아, 그렇죠. 더블 치즈 타워 맥도날드 먹으면서. 근데 아, 이 알바생이 약간 자존심 상한 거야. 아, 나 맥도날드 알바생인데 왜 여기서 여기서 더블 치즈 타워 버거 얘기를 그러니까. 그게 맛있다면서 지네 맥도날드 처먹으면서. 그렇죠. 그래서 저기요 하더니 네? 그러니까는 여기 상하이 시켜주셔서 감자튀김 그 안에 넣어서 먹으면 맛있다고. 아, 맞아. 이게 맥도날드 알바생이 얘기한 그래서 얘가 진짜 지기 싫어했나 보다. 그래서 우리가 다음 날 가서 진짜 감자튀김을 넣어서 그렇게 먹었어. 먹었죠. 근데 진짜 너무 맛있는 거야. 그 맛이 나요. 거기서 케첩 살짝 넣고 이걸 열어갖고 감자튀김을 이거 넣어서 진짜 상하이를 먹으니까. 그리고 해시 브라운도 우리가 네. 알겠지만 여러 가지 해시 브라운 스타일이 있어요. 약간 알갱이가 조금해서 씹히는 스타일이 있고 네. 완전 채처럼 갈아가지고 응. 그렇게 먹는 해시 브라운 스타일. 그냥 약간 우리 감자튀김 넣으면은 네. 약간 채쳐서 먹는 해시 브라운드 느낌이 나요. 그쵸. 그래서 이제 이것도 하나의 꿀팁이었었죠. 맥모닝 좋아합니까? 저 맥모닝 좋아해요. 저 맥모닝 하면 할 얘기가 있는데 네. 제가 군대 있을 때 네. 이제 휴가로 나오면 원래 햄버거를 많이 먹잖아요. 그쵸. 딱 먹고 싶은 거 막 적어놓고 오잖아요. 햄버거, 베스킨 라빈스, 피자 이렇게 적어놓고 오죠. 그래서 이제 군대 휴가를 나왔어요. 그래서 이제 전날에 친구들이랑 또 술을 엄청 먹죠. 그러면 아침에 군대니까 일찍 일어날 수밖에 없어요. 8시에 일어났어요. 이제 아까 뭐라 했죠? 해장은 햄버거. 그래서 아침에 이제 갔어요. 맥도날드 무작정. 그런데 그때 당시에 그걸 몰랐던 거야. 그 11시 전까지는 맥모닝밖에 안 팔았다는 거. 맥모닝 메뉴밖에 없다는 거. 그걸 몰랐던 거야. 내가 군대 간 사이에 세상이 이렇게 바뀌었나? 와, 나는 옛날부터 그랬죠. 아니, 그 바뀐 지가 그때 당 뭐죠? 그래서 가서 어쩔 수 없이 맥모닝을 먹었어요. 올해? 진짜 맛있네. 진짜 맛있네. 맥모닝은 또 그 핫케이크지. 아, 저는 핫케이크는 안 먹었어요, 사실. 아 그래요? 네. 맥모닝은 그때는 없었어. 이게 네. 맥모닝 그게 있어요 요새는 이제 네. 맥브러스트라고 네. 이렇게 약간 큰 쟁반에 아. 그 패티 하나, 빵 하나, 계란 뭐. 스크램블 있잖아요, 아닌가? 스크램블까지는 아닌 거야. 핫케이크 하나, 그 뭐냐 해시 브라운 하나 해갖고 그게 개 맛있어. 커피랑. 그게 이제 약간 그거 세트라는 개념인가요? 그리고 맥도날드는 진짜 커피가 그렇게 맛있어. 진짜 맥도날드 하면 커피지. 맥도날드 커피 마시고 은근히 그 프랜차이즈 커피들 마시는 게 우리 유명한 커피가 던킨도너츠 커피 되게 유명하고 맥도날드 커피 되게 유명하고. 그치. 커피. 맥도날드는 그리고 이쯤에서 짚고 넘어야 될 게 소프트콘이랑 그 슬러시랑 쉐이크랑 쉐이크. 그리고 썬데이 아이스크림이랑 그래, 그거 맥플러리랑 그렇죠, 이거가 없었으면 맥도날드가 존재할 수 있었을까에 그렇죠. 대한 여기가 과연 아이스크림 집인가 햄버거 집인가 그렇죠. 그리고 이제 우리 PD 데이지는 무조건 쉐이크 먹거든요. 아, 쉐이크. 무조건 그리고 그걸 무조건 감자튀김에 찍어 먹어요. 그렇죠. 이게 사실 저희는 되게 어색한 문화였거든요. 근데 이걸 어디서 처음 봤냐면 옛날 프리즌 브레이크에서 거기 그 누가 교관이 얘 이렇게 꼬시려고 하면서 자기가 쉐이크에다가 막 감자튀김을 찍어 먹으면 얘는 그걸 먹고 싶어가지고 약간 이게 부는 느낌이 있어요. 그래서 나는 미국을 안 가봤지만 프리즌 브레이크를 보면서 이게 무슨 맛이지? 미국 애들은 왜 그걸 보면 환장을 하나? 우리나라 막 그런 거 있잖아요. 뭐 짜장면 막 굶긴 다음에 나 혼자 짜장면 먹으면서 이렇게 막 유혹하는 느낌 좀 그런 느낌인 거예요. 그래서 내가 왜 그러지? 했는데 PD 대지는 그렇게 먹는다. 그거 보고 시작했나요 혹시 PD 대지님도? 그럼 그건 아니야. 옛날부터 전통파. 전통파. 약간 미국 쪽을 좀 미국 문화 역시. 맥도날드 3대장은 일단 상하이, 베토디, 빅맥인데 결국 걔네들은 그냥 늘 먹는 주식 같은 느낌이고 주식. 우리는 당신은 더블 쿼터 파운드, 더블. 나는 피시버거. 그렇죠. 요렇게 일단 정을 내리도록 합시다. 그러면은 지금 햄버거 집에서 지금 일을 하잖아요. 네. 근데 햄버거 수제 햄버거와 그냥 햄버거의 뭐 차이 뭐 이런 거가 좀 있을까요? 그쵸. 수제 햄버거랑 그냥 햄버거 차이는 수제 햄버거는 일단은 그냥 가격이 비싸요. 그쵸. 아니 근데 요새 비슷해요. 왜냐면은 맞아요. 진짜 많이 올라서. 맥도날드나 어디 가도 8,9천 원 써야 돼. 그러니까. 마포 진짜 비싸고. 근데 수제버거는 이제 딱 주문을 하면 이제 바로 착 이제 주문하는 만드는데. 순간 바로. 근데 중요한 건 이제 빵의 차이가 있어. 빵을 굽느냐 안 굽느냐. 그 무슨 의미인가요? 빵을 굽느냐. 근데 맥도날드 같은 경우는 이제 주문 들어오면 만드는데 있는 빵에 조립을 해서 막 준단 말이야. 예. 근데 여기 빵 굽고 패티도 바로 이제 생고기 상태에서 쥐 가는 거지. 그리고 이제 새우 패티도 바로 이제 촥 하고. 그래서 이제 딱 뜨겁게 먹는 맛. 빵을 앞뒤로 구워서. 비싼 이유가 있군요. 그렇죠. 그러니까 수제 버거죠. 어쨌든. 근데 요새는 진짜 햄버거 대세입니다. 네, 햄버거가 진짜 요즘에 원체 많고 그리고 뭐 외국에 무슨 고든 렌지 버거 뭐 햄버거 솔직히 좀 약간 인플레가 오긴 왔어요. 전 사실 햄버거는 뭐 아까 얘기했지만 뭐
맥도날드에서 나오는 뭐 막 1,000원 이벤트 막 이런 거 많이 했잖아요. 햄버거 옛날에 그냥 햄버거라고 있는 거 알죠? 맥도날드. 그치 맥도날드 아직도 있을걸? 근데 그거는 그냥 패티에 그냥 그 뭐야 이거 피클에 피클 하나에 그, 케첩 하나 들어가는 게 그지. 있어요. 그런 것도 옛날에 근데 알지 그거 진짜 맛있는 거. 네, 1,000원, 1,200원에서 어떤 애는 그때 뭐 10개 뭐 사서 먹고 막 그랬던 적이 있었던 것 8개. 같은데 근데 이제 인플레가 심하게 왔죠. 약간 새우버거도 옛날에 2,000원, 1,000원 할 때가 있었는데 지금 너무 햄버거가 비싸죠. 근데 이런 비쌀 때 우리가 조금 더 고심하고 먹어야 된다는 거예요. 한 번 우리가 돈을 쓸 때. 무슨 말이죠 이게? 그러니까 이제 맛있게. 그러니까 어쨌든 수제 6번지 버거. 버거예요. 네, 많이 찾아달라. 근데 6번지 버거는 진짜 육즙이 좀 살아있고 맛있는 햄버거입니다. 그래서 제가 또 이제 번외로 또 햄버거 얘기하니까 제가 미국을 한번 갔었던 적이 있어요. 저 음악 그래요? 대지니까 공연을 미국에 했었던 적이 아, 있었는데 그때 제가 시카고 그리고 또 거기 미러키 뭐 이쪽을 쭉 한번 쭉 갔었어요. 중부 쪽이랑 그쪽에서 거기서 이제 미러키 쪽에서 미러키인가 시카고 쪽에서 파이브 가이즈 버거를 제가 한번 먹었습니다. 근데 확실히 미국 음식이 좀 잘 안 맞아요. 그래가지고 뭐 피자도 먹고 뭐 거기 있던 파스타도 먹고 했는데 너무 안 맞는 거야. 난 너무 근데 좋던데. 중요한 건 다른 건 다 솔직히 별론데 햄버거는 미국을 진짜 이길 수 없는 듯한 느낌이 확 들더라고요. 확실히 고기 차이가 너무 나더라고요. 그래서 파이브 가이즈 버거에서 저 무조건 더블 시키고 그리고 감자튀김 시키고 걔네는 그 유명하게 그 땅콩으로 하잖아요. 땅콩을 그냥 여기에 막 쌓여 있어요. 무한으로 퍼서 그냥 땅콩 먹어도 되고. 그래서 이번에 뭐 내년인가 한국에 이제 파이브 가이즈가 들어온다는데 그 땅콩 기름하고 그 특유의 그 약간 육즙 그리고 완전 진짜 이건 미국이다라고 하는 딱 햄버거를 씹는 순간 난 미국에 왔다 느낌 났어요. 거기서도 똑같이 쉐이크랑 감자튀김을 찍어 먹는 그래요. 게 딱 있더라고요. 그래요. 그러면 또 뭐 미국 또 이런 뭐 하고 싶은 얘기 있나요 햄버거? 아니 뭐 저는 일단 이 정도로 마무리하고 햄버거에 대해서 얘기를 하자면은 아마 내일 아침 해뜰 때까지도 얘기할 수 있을 것 같아요. 그렇죠, 햄버거. 그러니까 오늘의 음악 대지에 또 이거 앞뒤에 한번 보여드리고 네. 한번 보여드리고 자 오늘의 햄버거 토론은 일단 여기서 마치도록 마치겠습니다. 하겠습니다. 많은 구독과 좋아요 좋아요. 부탁드립니다. 감사합니다.